설명을 좀 드리도록 하겠습니다. 우선 보시면 마이클 부블레의 홈이라는 노래입니다. 이 노래는 원래는 리듬이 조금 어려우세요. 원래는 좀 어려운 리듬인데 제가 이 악보에서는 쉽게 바꾼 리듬입니다. 쉽게 바꾼 리듬이고 지금 두 장으로 되어 있잖아요. 두 장으로 되어 있고요. 자 좋습니다. 한번 쭉 진행해 볼게요. 자 시작하겠습니다. 3, 4 두 마디 세 마디 네 마디 자 A 넘어갈게요. 두 마디 세 마디 네 마디 다섯 마디 자 세 번째 줄 두 번째 마디죠. 세 마디 네 마디 자 B로 넘어갈게요. 3, 4 자 리듬 바뀌어요. 자 리듬 바뀌어요. 탈리바 원 앤 투 앤 투 트릭 앤 고 자 A 다시로 넘어왔죠. 세 넷 세 마디 네 마디 자 그 다음 C 파트 갑니다. 두 마디 세 마디 4마디 자 인털루드 2마디 3마디 4마디 자 그 다음에 B 넘어갈게요 2마디 3마디 4마디 1마디 2마디 3마디 4마디 자 4분의 2 방마디 1,2 3,4 2마디 3마디 4마디 자 D입니다 D 2,3,4 2마디 3마디 4마디 자 C 파트입니다 2마디 3마디 4마디 Let me go home 1마디 2마디 2마디 자 그 다음 엔딩 이렇게 하면 끝이 나게 되는 거예요 I'm coming back home 4마디 4마디 5-4 1마디 2마디 6-4